నుంచి అయితే చాలా రోజుల నుంచి అయితే వీడియోస్ అయితే రావట్లేదు. కొన్ని నా పర్సనల్ వర్క్స్ వల్ల నేను బిజీగా ఉండడం వల్ల వీడియోస్ అయితే చేయలేకపోయాను. సో ఈరోజు అయితే అన్బాక్సింగ్ అయితే చేద్దాం. నేను వ్లాగ్స్ చేయడానికి అయితే మైక్ని అయితే తెప్పించాను, బోయా MM1 మైక్ని. ఈరోజు దీన్ని అన్బాక్సింగ్ చేద్దాం. అసలు బాక్స్లో ఏమేమి కంటెంట్స్ ఉంటాయో, మైక్ ఎలా ఉంటుందో కూడా చూద్దాం. తర్వాత కెమెరా ఉంది కదా మన దగ్గర, కెమెరాకి ఎలా ఫిట్ చేయాలి, దాన్ని ఎలా యూజ్ చేయాలి అనేది కూడా చూద్దాం. తర్వాత ఆడియో టెస్ట్ కూడా చేద్దాం. ముందుగా అయితే ఫస్ట్ లేట్ చేయకుండా అన్బాక్సింగ్లోకి అయితే వెళ్ళిపోదాం. ఇది నేను అమెజాన్లో అయితే ఆర్డర్ చేశాను. ప్రైస్ వచ్చేసి 1950 రూపీస్ అయితే ప్రైస్ అయితే పడింది. మీకు బిల్ కూడా చూపిస్తాను, లోపల ఉంటుంది. ముందుగా అయితే సీల్ని అయితే బ్రేక్ చేద్దాం. చాలా ప్యాకింగ్ అవుతుంది. వీళ్ళు స్టిక్కర్స్ అయితే విపరీతంగా అయితే వేసేసారు దీని మీద. దీని అయితే తీద్దాం ఫస్ట్. అసలు ప్రోడక్ట్ కనిపించుకోకుండా వేసారు స్టిక్కర్స్. అసలు చూసారా, చాలా స్టిక్కర్స్ అయితే వేశారు. సరే, దీనిపైన ఉండే స్టిక్కర్ని అయితే రిమూవ్ చేద్దాం. మనకు బాక్స్ పైన ఎలా ఉంటుందో అన్నీ చూద్దాం. ఫ్రెండ్స్, సేమ్ మనకు కెమెరాకి ఎలా ప్యాకింగ్ చేశారో సేమ్ అలాగే చేశారు. లాస్ట్ టైం మన ఛానల్లో కెమెరా అన్బాక్సింగ్ చేశాం కదా, సేమ్ వీళ్ళు ఎప్పుడు అంతే. అమెజాన్ వాళ్ళు ప్యాకింగ్ కోసం ఎక్కువగా ఖర్చు పెట్టరు అనుకుంటా. ఫ్లిప్కార్ట్ ప్యాకింగ్ చాలా బాగుంటుంది మనకు అమెజాన్తో పోల్చుకుంటే. చాలా ఘోరంగా ఉంది ఈ స్టిక్కరింగ్ అంతా. పైనుంచే కట్ చేసేది, మన మాట వినట్లేదు. ఇది సైడ్ మనకి ఏదైనా చూపిద్దాం అనుకుంటే పైన మొత్తం స్టిక్కర్స్ వేసేసారు. అసలు మైక్ ఎలా ఉంటుంది ఏమని చూద్దామంటే మనకు మొత్తం స్టిక్కర్స్ వేసేసారు. సో డైరెక్ట్గానే చూసేద్దాం ఎలా ఉంటుందో. ఈ మైక్ దేనికి సపోర్ట్ చేస్తుంది అనేది కిందంతా వీళ్ళంతా మెన్షన్ చేశారు. ఇక్కడ చూడొచ్చు మీరు. ఫోన్ ఉంది, ట్యాబ్ ఉంది, ల్యాప్టాప్ ఉంది, కెమెరా ఉంది, తర్వాత వీడియో కెమెరా ఉంది. సైడ్ పైన ఏం చూపించడానికి లేదు, మొత్తం స్టిక్కర్స్ వేసేసారు. డైరెక్ట్ ఓపెన్ చేద్దాం. ఓపెన్ చేసి మనం ఎలా ఉందో చూద్దాం. బిల్ అయితే వచ్చింది, బిల్ని అయితే చూద్దాం. ముందుగా ఇది దీనిదైతే బిల్ కాదు, వేరే బిల్ అయితే వచ్చినట్టుంది. మనకు పక్కన పెడదాం. లోపల ఇంకా మనకి ఏమేమి ఉన్నాయో చూద్దాం. స్టిక్కర్, మొత్తం స్టిక్కర్ తీసేసి దీనికి అసలు రాకుండా చేసేసారు. బాక్స్ని అయితే పక్కన పెడదాం. మనకు ఇందులో ఏమేమి ఉన్నాయనేది ఒకసారి అయితే చూద్దాం. ఇక్కడ చూసుకుంటే మనకు యూజర్ మాన్యువల్ అయితే ఉంది. ఇది ఒక బోయా, ఇది ఒకటి సర్టిఫైడ్ ఒక చిన్న కార్డ్బోర్డ్ అయితే ఉంది. తర్వాత బోయా స్టిక్కర్స్ అయితే ఉన్నాయి. ఇక్కడ చూసుకుంటే మనకు వారంటీ కార్డ్ అయితే ఉంది. తర్వాత ఇక్కడ చూసుకుంటే మనకు పైన కెమెరాకి మౌంట్ చేయడానికి ఇది ఒకటి ఉంది. తర్వాత మనకు కేబుల్స్ అయితే ప్రొవైడ్ చేశారు మైక్ నుంచి దీనికి కనెక్ట్ చేయడానికి. ఇక్కడ స్మార్ట్ ఫోన్ అని అయితే ఉంది. సో ఇది మనకు స్మార్ట్ ఫోన్కి యూజ్ చేయడానికి అనమాట. స్మార్ట్ ఫోన్కి యూజ్ చేసేటప్పుడు దీన్ని యూజ్ చేయాలి. మంచి బ్యాగ్ అయితే ప్రొవైడ్ చేశారు దీని మైక్ని మనం క్యారీ చేయడానికి. తర్వాత ఇక్కడ చూసుకుంటే మనకు విండ్ ఫోమ్ చూడొచ్చు. విండ్ ఫోమ్ అయితే చాలా పెద్దగా ఉంది. తర్వాత మైక్ని అయితే తీద్దాం. మనకు లోపల మైక్ ఉంది. చూడొచ్చు మీరు, ఇది విండ్ ఫోమ్, ఇదే మనకు మైక్. ఒకసారి దీన్ని కనెక్ట్ చేసి చూద్దాం. కెమెరాకి అన్నీ పెట్టేసి ఇవన్నీ పక్కన పెట్టేద్దాం. కెమెరాకి మౌంట్ చేసి చూద్దాం. పైన ఉంది కదా, దీన్ని అయితే మనం ఇక్కడ సెట్ చేయాలన్నమాట.
ఇలా తోసేయాలన్నమాట. దీన్ని ఇలా చేసేసి మనకి ఇలా ఫిట్ చేయాలన్నమాట. తర్వాత మన మైక్ ఉంటుంది కదా, మైక్కి మనం రెండు సైడ్స్ ఉన్నాయి, మనకు ఎల్ బెండ్ ఎడ్ సైడ్ పెట్టాలి. దీన్ని ఇక్కడ పెడదాం, మైక్లో మనం దీన్ని అటాచ్ చేద్దాం. తర్వాత దీనికి విండ్ ఫోమ్ అయితే అటాచ్ చేద్దాం. విండ్ ఫోమ్లోకి అయితే పెడదాం దీన్ని. మనకు ఆల్రెడీ వైర్డ్ మైక్ ఉంది కదా బోయా M1, దానికి అప్గ్రేడ్ వర్షన్ అనమాట. దాంట్లో మనం బ్యాటరీస్ అయితే యూజ్ చేయాలి. దీనికైతే బ్యాటరీస్ అవసరం లేదు, సో ఎలాంటి ఇబ్బంది ఉండదు అనమాట. దానికి బ్యాటరీ ఒక్కోసారి బ్యాటరీ అయిపోతుంది మనకు వైర్డ్ ఇయర్ ఫోన్స్లో చూసుకుంటే. దీనికైతే మనం బ్యాటరీని యూజ్ చేయాల్సిన పని ఉండదు అనమాట. డైరెక్ట్ మనం దీన్ని ఇక్కడ పెట్టేయాలన్నమాట. ఈ మౌంట్కి ఇలా కూర్చోబెట్టేయాలి. ఇటు సైడ్ మనకు మైక్ ఇన్పుట్ ఉంటుంది కదా, ఆ మైక్ ఇన్పుట్లోకి అయితే దీన్ని పెట్టేయాలన్నమాట. ఇలా పెట్టేసేయాలన్నమాట. మీకు ఇలా ఉంటుంది, కెమెరాకి పైన మౌంట్ చేయగానే మనం ఇలా పెట్టుకొని వ్లాగ్స్ చేయడానికి బాగుంటుంది అన్నమాట. ఇది కెమెరాకి ఇలా సెట్ చేయాలి. తర్వాత దీనికి ఆడియో టెస్ట్ అయితే చేద్దాం. ఇది మనం అవుట్ సైడ్ వ్లాగ్స్ చేసేటప్పుడు మన విండ్ని ఎలా ఇది తీసుకుంటుంది, మన వాయిస్ ఎలా ఉంటుంది, విండ్ ఎలా రిమూవ్ చేస్తుందో చూడాలి. ఆడియో టెస్ట్ని అయితే ఇప్పుడు టెస్ట్ చేద్దాం. హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్. మైక్ని అయితే ఇప్పుడు కెమెరాకి అయితే మౌంట్ చేశాను. వాయిస్ అయితే మైక్ నుంచి అయితే వస్తుంది. వాయిస్ని అయితే మీరు జడ్జ్ చేయగలరు. వాయిస్ ఎలా ఉందో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్. బోయా మైక్ని అయితే ఇప్పుడు మనకు కెమెరాకి అయితే మౌంట్ చేశాను. వాయిస్ అయితే మీకు మైక్ నుంచి అయితే వస్తుంది. వాయిస్ని అయితే మీరు జడ్జ్ చేయగలరు. విండ్ సౌండ్ కూడా అయితే బాగానే ఉంది. ఇది ఫ్రెండ్స్ బోయా MM1 మైక్ అన్బాక్సింగ్ వీడియో. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మన ఛానల్ ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. మీ సలహాలు సందేహాలు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. యువర్ నరహరి సైనింగ్ ఆఫ్.